హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీకు హెల్తీగా ఉండే జలుబుకి అండ్ దగ్గుకి ఉపశమనం కలిగించే ఒక మిరియాల రసం చూపిస్తున్నాను. దీనికి కావాల్సిన ఇంగ్రీడియంట్ ఏంటో మీకు ఆల్రెడీ చూసేసారు కదా. టమాటీ కావాలి, మిరియాలు, జీలకర్ర, ఎండుమిర్చి, వెల్లుల్లి, ఒక చిటికెడు చింతపండు చాలు. చింతపండు ఎక్కువ అవసరం లేదు. సో ఇవన్నీ మనం మిక్సీ జార్లో తీసుకోవాలి. ధనియాలు, జీలకర్ర, ఎండుమిర్చి, టమాటీలు, వెల్లుల్లి వేసి దీన్ని గ్రైండ్ చేసుకోవాలి. అండ్ మనం అన్నీ మిక్స్ చేసుకుని గ్రైండ్ చేసుకున్న తర్వాత దాన్ని ఒక బాణీలో పెట్టేసి ఆ పేస్ట్ అంతా వేసి ఆ పేస్ట్ వేసిన తర్వాత దానికి సరిపడా వాటర్ వేయాలి. నేను ఒకటి 2 జార్లు వాటర్ వేస్తున్నాను. దాంట్లో పసుపు ఎండుకు కొద్దిగా కారం వేసుకోవాలి. దీనికి మనకి ఆనియన్స్ అవసరం లేదు. సో స్టవ్ మీద పెట్టుకొని ఇలాగ మరగపెట్టుకోవాలి. మంచిగా అది మరిగిన తర్వాత అగోండి చూడండి మంచిగా బాయిల్ అవుతుంది కదా. దాంట్లో పోపు వేసుకోవాలి. ఆవాలు, జీలకర్ర, ఎండుమిర్చి, వెల్లుల్లిపాయలు, కరివేపాకు వేసుకొని లాస్ట్లోనే మనం పోపు వేసుకున్నాం అనుకోండి, మనకి హెల్తీగా ఉండే మిరియాల రసం రెడీ అయిపోతుంది. సో పోపు వేసేసాను. సో ఇది చాలా టేస్టీగా చాలా బాగుంటుంది. అన్నంలోకి చాలా బాగుంటుందండి. దగ్గు జలుబు నుంచి ఉపశమనం కలుగుతుంది. థ్యాంక్ యూ.